వెనకాల అటాచ్ చేశాను కదా, రిలీఫ్ సిఆర్ అండ్ రెస్పిరీ ఫ్రెష్ టీఆర్ వెనకాల అటాచ్ చేశాను కదా, ఆ రెండు దగ్గుమందు సీసాలు మీ దగ్గర ఉంటే చెత్తలో పడేయండి. వెళ్ళి షాపుడికి ఇచ్చి ప్రభుత్వం నిషేధించింది, మాకు ఈ గొడవకూడదు, మహా అయితే 10 రూపాయలు 20 రూపాయలు అంతే. తెలంగాణ ప్రభుత్వం నిషేధించింది. డై ఎథిలిన్ గ్లైకాల్ అని విషపూరితమైన రసాయనం మోతాదుకు మించి వీటిలో ఉంది. డెక్స్ట్రోమెథార్ఫిన్ హైడ్రోబ్రోమైడ్ అని చెప్పేసి అదొక మెడిసిన్లో ఉన్నటువంటి కాంపోనెంట్. అది ఇప్పుడు దేశవ్యాప్తంగా భయభ్రాంతులను గురి చేసింది. తమిళనాడులో కాంచీపురం చెందినటువంటి శ్రీసన్ ఫార్మాస్యూటికల్స్ వాళ్ళు తయారు చేసి కోల్డ్ రిఫ్ అని చెప్పేసి ఒక పేరుతో మధ్యప్రదేశ్, ఛత్తీస్గఢ్, మహారాష్ట్ర, రాజస్థాన్లో దాన్ని సప్లై చేశారు. ప్రవీణ్ సోని అని మధ్యప్రదేశ్ డాక్టర్, అతను గవర్నమెంట్ డాక్టర్ బట్ ప్రైవేట్ క్లినిక్ ఉంది, అందులో ఉన్నాడు. పిల్లలకి మందు రాసిచ్చాడు, దగ్గు మందు. వర్షాకాలం నార్మల్గానే వస్తుంది కదా, తాగారు. ఎవరైతే ఈ దగ్గు మందు తాగున్నారో ఆ పిల్లలకి కిడ్నీస్ ఫెయిల్ అయిపోతున్నాయి, చనిపోతున్నారు. ఇప్పటి వరకు దేశవ్యాప్తంగా గడిచినటువంటి వారం రోజులలో 20 మందికి పైగా మరణించారు. ఈ డై ఎథిలిన్ గ్లైకల్ హెవీగా ఉండటం, ఇందాక చెప్పినటువంటి డెక్స్ట్రోమెథార్ఫిన్ హైడ్రోబ్రోమైడ్ అనే కాంపోనెంట్ వచ్చేసి హెవీగా ఉండటం. సైంటిఫిక్ నేమ్స్ పక్కన పెట్టండి. 2 సంవత్సరాల పిల్లలకి దగ్గు మందు వాడొద్దు అని చెప్పేసి ఇప్పుడు డాక్టర్లు చెప్తున్నారు, ఎక్స్పర్ట్స్ చెప్తున్నారు. నేను చెప్పింది ఒకసారి మరలా డాక్టర్తో క్రాస్ చెక్ చేసుకోండి. ఎక్కడైతే డై ఎథిలిన్ గ్లైకల్ కాంపోనెంట్ ఉందో దాని జోలికి పోవద్దు. ఇది డెక్స్ట్రోమెథార్ఫిన్ హైడ్రోబ్రోమైడ్ ఏదైతుందో దాని జోలికి పోవద్దు అని అంటున్నారు. మరి రిమైనింగ్ ఏంటంటే వాళ్ళే చెప్తారు. నేను సింపుల్గా చెప్పదలుచుకుంది ఏంటంటే 2 సంవత్సరాల పిల్లలకి దగ్గు మందు అవసరం లేకుండా నేచురల్గానే దగ్గు తగ్గే విధంగా సంవత్సరం మరలా చెప్తున్నాను స్వామి, నేను పెద్దలు చెప్పేది నేను చెక్ చేసి చెప్తున్నా, నేను చెప్పిన స్టాంప్ వేసే చోట్ల దాన్ని యాస్టిగా ఫాలో అవ్వద్దు. నిపుణుల సలహా తీసుకొని అప్పుడు మాత్రం ఫాలో అవ్వండి. ఏదైనా మన ఇంట్లో పెద్దవాళ్ళు ఉంటారు, పిల్లలకి దగ్గు జలు ఉన్నప్పుడు టాబ్లెట్లు దాకా పోరు, సిరప్ల దాకా పోరు. ఇంట్లో వచ్చేసి అల్లం కషాయమా, సంవత్సరం పైబడి వయసు వాళ్ళకి తేనెను చిన్న కొంచెం తాపేయటం నాకేయటం అలానా, లేదన్నప్పుడు తులసి కషాయమా, తులసి తీర్థమా, గోరువెచ్చటి నీళ్ళతో పుక్కిలించడమా, గోరువెచ్చటి నీళ్ళలో ఉప్పు వేసేసి మొత్తం గార్లింగ్ చేసి వేయటమా, లైక్ అలా ఇలాంటివి ఫాలో అవ్వండి. ఇవిడ మెయిన్ ఇంటెన్షన్. మరలా వెనకాల అటాచ్ చేస్తున్నా. ఈ మన హైదరాబాద్లో, తెలంగాణలో అయితే మాత్రం ఈ రీలెఫ్ సిఎఫ్ అన్నది పేరు గుర్తురావట్లేదు, మన రిఫ్రెష్ ఏదో ఉంది చూసారు, ఆ రిఫ్రెష్ ఏదో అదైతే వాడుతూ ఇక్కడ బంద్ పెట్టాను నిషేధం. ఆ కోల్డ్ రిఫ్ అన్నది ఏదైతే ఉన్నదో శ్రీసన్ ఫార్మాస్యూటికల్స్ తమిళనాడు, అది దాన్ని వాడొద్దు. డై ఎథిలిన్ గ్లైకాల్ ఉందిరా అంటే కాంపోనెంట్లో దాని జోలికి పోవద్దు. అంతిమంగా డాక్టర్లకి, ఫార్మసిస్టులకి, మెడికల్ షాపులకి, ఆర్ఎంపీలకి అందరూ దండం పెట్టి మరీ చెప్తున్నా, సొంత వైద్యం చేసుకునే తల్లులకి, తండ్రులకి, పిల్లలకి అందరికి చెప్తున్నా, బాబు దగ్గు మందు అంటే ఇప్పుడు ప్రాణం తీసేగా తయారైంది కాబట్టి బీ కేర్ఫుల్. 1కి 10 సార్లు కాదు, 1కి 100 సార్లు క్రాస్ చెక్ చేసుకున్నాకే, అవసరం అనుకున్నాకే, అందులో ప్రమాదకర రసాయనాలు ఏవి లేవనుకున్నాకే అప్పుడు వాడండి.